ఈ రోజు మన రాయల్ డెక్కన్ కస్టమ్స్ కి హిమాలయన్ 450 జనరల్ సర్వీస్ కి ఇచ్చారు. కస్టమర్ అయితే లాంగ్ ట్రిప్ ఉంది, నాకు ఏ ఇబ్బంది కలగకుండా చూసుకోండి అని చెప్పారు. లేట్ ఎందుకనేసి వెంటనే మనం ఫస్ట్ ఇంజన్ ఆయిల్ అయితే తీసేసినాక కొత్త ఆయిల్ ఫిల్టర్ తో అయితే రీప్లేస్ చేసినాక ఆయిల్ గిట్లా మొత్తం రీఫిల్ చేసినాక చైన్ చూసి ఉండే చైన్ అయితే బాగా లూజ్ ఉంది అనేసి చైన్ గిట్లా టైట్ కొట్టేసి ఇక ఫ్రంట్ అండ్ బ్యాక్ బ్రేక్ ప్యాచ్ అయితే చెక్ చేసి ఫ్రంట్ అయితే బానే ఉండే కాబట్టి ఏం చేంజ్ చేయలేదు. బ్యాక్ కి అయితే కొత్త బ్రేక్ ప్యాచ్ అయితే వేసినాం. ఇక్కడే వచ్చిన ఒక పెద్ద తలనొప్పి ఏంటంటే ఎయిర్ ఫిల్టర్స్ అనేవి హిమాలయన్ 450 కి ట్యాంక్స్ కింద ఉంటాయి కాబట్టి ట్యాంక్ మొత్తం ఇప్పాల్సి వచ్చింది. ఇక ట్యాంక్ మొత్తం ఇప్పేసినాక ఎయిర్ ఫిల్టర్ ని బయటికి తీసి నీట్ గా క్లీన్ కొట్టేసినాం. ఇక అట్లా క్లీన్ అవ్వగానే ఇక్కడి పార్ట్స్ అక్కడ మొత్తం రీఅసెంబుల్ అయితే చేసినాం. ఇక రీఅసెంబుల్ చేసినాక వాషింగ్ కొట్టినాక ఖాళీ ఏక్ నెంబర్. ఇక మీ వెహికల్స్ కి ఇట్లా జనరల్ సర్వీస్ చేయాలన్నా, ఏ రిపేర్స్ ఉన్నా అండ్ మొత్తం ఇంజన్ కాడ నుంచి ప్రతి ఒక్క పని అయితే మనం చేస్తాం. సో మీరు చేయాల్సింది ఏం లేదు, చక్కగా మన రాయల్ డెక్కన్ కస్టమ్స్ కి వచ్చేసేవారు.